ఇలాంటి ఎంటర్టైనింగ్ ధమాకాలు ఇంకా చూడాలనుకుంటే లైక్, షేర్ అండ్ సబ్స్క్రైబ్ టు. సో ఫ్రెండ్స్, డెమో చూసారు కదా. వీడియో నచ్చితే మాత్రం కంపల్సరీగా లైక్ కొట్టండి అండ్ కామెంట్ చేయండి. కొత్త వాళ్ళు సబ్స్క్రైబ్ చేసి పక్కనున్న బెల్ ఐకాన్ను ఆన్ చేయడం మాత్రం మర్చిపోకండి. నా కోసం లైక్ అండ్ కామెంట్ తప్పకుండా చేయండి. సో ఇలాంటి వీడియోస్ చాలా వస్తుంటాయి. ప్రతి వీడియోని మిస్ అవ్వకుండా చూడాలి అంటే తప్పకుండా ఛానల్ని సబ్స్క్రైబ్ చేసి పక్కనున్న బెల్ ఐకాన్ను ఆన్ చేయడం మాత్రం మర్చిపోకండి. సో రాఖీ పౌర్ణమి వస్తుంది కాబట్టి ముందే వీడియో చేసిన. సో సూపర్ అంటే సూపర్గా ఉంది వీడియో, ఎక్సలెంట్ వచ్చింది. చూసారు కదా. నచ్చితే లైక్ చేయడం మర్చిపోకండి. సో ఇప్పుడు ఈ వీడియోని ఎలా క్రియేట్ చేయాలో ఇప్పుడు చూద్దాం ఫ్రెండ్స్. సో ఫ్రెండ్స్, బీట్ మార్క్ ఓపెన్ చేస్తే ఈ విధంగా వస్తుంది. సో ఇప్పుడు ఇక్కడ లిరిక్స్కి ఆల్రెడీ ఎఫెక్ట్ ఉంటుంది, లిరిక్స్ అన్నీ ఉంటాయి. ఇక్కడ మీరు ఏం చేయాల్సిన అవసరం లేదు, టైం, డేట్ అన్నీ ఉంటుంది. సో మీరు జస్ట్ ఇక్కడ నుంచి ఫొటోస్ యాడ్ చేసుకోవాలి. సో 8 సెకండ్ 10 మిల్లీ సెకండ్ దగ్గర ప్లస్ ఐకాన్, మీడియా, ఫోటో. సో రక్షాబంధన్కి సంబంధించిన ఫొటోస్, మీ దగ్గర ఏ ఫొటోస్ ఉంటే ఆ ఫొటోస్ రక్షాబంధన్ సంబంధించినవి. సో నా దగ్గర కొన్ని డౌన్లోడ్ చేసుకున్నా. సో ఇలాంటి ఫొటోస్, ఫోటో, 3 డాట్స్, ఫిల్ కంపోజిషన్ ఏరియా, బీట్ మార్క్ దగ్గర వచ్చి కట్ చేసుకోండి. సో కొన్ని డబల్ బీట్ మార్క్ ఉంటాయి, చూసుకొని యాడ్ చేసుకోండి. ఇట్లా ప్రతి ఫోటోకి సేమ్ ప్రాసెస్. సో ప్లస్ ఐకాన్, మీడియా, ఫోటో, 3 డాట్స్, ఫిల్ కంపోజిషన్ ఏరియా, బీట్ మార్క్ దగ్గర వచ్చి కట్ చేసుకోవాలి. సో లాస్ట్ వరకు సేమ్ ప్రాసెస్ ఉంటుంది, కంటిన్యూగా ఇలాగే మొత్తం ఫొటోస్ని యాడ్ చేసుకోండి. సో ఫ్రెండ్స్, నేను కొంచెం స్కిప్ చేసి మొత్తం ఫొటోస్ని యాడ్ చేసి చూపిస్తాను ఫ్రెండ్స్. సో ఫ్రెండ్స్, మొత్తం ఫొటోస్ యాడ్ చేసుకుంటే ఈ విధంగా వస్తుంది. సో ఇప్పుడు దీనికి షేక్ ఎఫెక్ట్ యాడ్ చేద్దాం. సో సింపుల్గా ఉంటుంది వీడియో, ఈజీగా అయిపోతుంది. సో ఇప్పుడు షేక్ ఎఫెక్ట్ యాడ్ చేద్దాం. దానికోసం బ్యాక్ వచ్చేసేయండి. బ్యాక్ వచ్చి షేక్ ఎఫెక్ట్ ఓపెన్ చేస్తే సో ఇక్కడ ఫస్ట్ ఫోటో అండ్ సెకండ్ ఫోటో 2 ఫొటోస్ మాత్రమే ఉంటాయి. సో ఒక్కొక్క ఫోటోకి క్లియర్గా ఎక్స్ప్లెయిన్ చేస్తే వీడియోని మాత్రం స్కిప్ చేయకుండా చూడండి ఫ్రెండ్స్. సో ఫస్ట్ ఫోటో ఉంది కదా, దీన్ని ట్యాప్ చేసి కాపీ చేసుకోండి. కాపీ చేసి బ్యాక్ వచ్చి బీట్ మార్క్ ఓపెన్ చేస్తే సో ఇక్కడ డబల్ బీట్ మార్క్ ఉందిగా, 8 సెకండ్ 17 మిల్లీ సెకండ్ దగ్గర ఈ ఫోటోని యాడ్ చేసుకోండి. సో ఈ ఒక ఫోటో యాడ్ చేసి మధ్యలో 1 2 3 ఫొటోస్ గ్యాప్ ఇచ్చి మళ్ళీ ఇంకో ఫోటో పేస్ట్. సో మళ్ళీ 3 ఫొటోస్ గ్యాప్ ఇచ్చి ఇంకో ఫోటో పేస్ట్. సో జస్ట్ 3 ఫొటోస్కి యాడ్ చేస్తే ఈ ఎఫెక్ట్ కంప్లీట్. సో మళ్ళీ బ్యాక్ వచ్చేసేయండి. బ్యాక్ వచ్చి షేక్ ఎఫెక్ట్ ఓపెన్ చేసి సో ఇప్పుడు లాస్ట్లో ఒక ఫోటో ఉంటుంది కదా, సెకండ్ ఫోటో, దాన్ని కాపీ చేసుకోండి. కాపీ చేసి బ్యాక్ వచ్చి బీట్ మార్క్ ఓపెన్ చేస్తే సో ఇప్పుడు మిగిలిపోయిన ఫొటోస్ ఉంటాయి కదా, ఆ ఫొటోస్కి యాడ్ చేసుకోవాలి. సో ఇక్కడ 8 సెకండ్ 24 మిల్లీ సెకండ్ దగ్గర పేస్ట్ చేసుకోండి. సో పేస్ట్, మళ్ళీ దాని తర్వాత వచ్చే ఫోటో పేస్ట్, మళ్ళీ ఇంకో ఫోటో పేస్ట్. సో 3 ఫొటోస్ పేస్ట్ చేసి ఒక ఫోటో ఆల్రెడీ యాడ్ చేసుకున్నాం కాబట్టి దాన్ని వదిలేసి మళ్ళీ 3 ఫొటోస్. సో ఇలా కంటిన్యూగా యాడ్ చేసుకోండి. సో 3 ఫొటోస్, లాస్ట్లో మళ్ళీ ఇంకో ఫోటో వస్తుంది. సో ఇక్కడ 6 ఫొటోస్ కంప్లీట్. సో లాస్ట్ ఈ ఫోటోతో ఆల్మోస్ట్ వీడియో కంప్లీట్. సో చూసారు కదా ఫ్రెండ్స్, ఎలా క్రియేట్ చేయాలో. వీడియో నచ్చితే మాత్రం కంపల్సరీగా లైక్ కొట్టండి. లైక్ కొట్టడం మాత్రం మర్చిపోకండి. సో తప్పకుండా లైక్ చేయండి. సో ఇంకొకటి, మీ దగ్గర టెంప్లెట్ ఏదైనా ఉంటే ఇక్కడ యాడ్ చేసుకోవచ్చు. సో నేను ఏదో ఒకటి టెంప్లెట్ యాడ్ చేసి చూపిస్తాను. ఎక్సలెంట్ కనిపిస్తుంది టెంప్లెట్ ఉంటే. సో వీడియో మీద టచ్ చేసి ఫిల్ కంపోజిషన్ ఏరియా, దీనికి లాస్ట్ కట్ చేసుకోవాలి. సో 13 సెకండ్ దగ్గర కట్ చేసి ఇక్కడ బ్లెండింగ్, లైటింగ్, స్క్రీన్ చేసుకోండి. సో ఇంకొకటి, సౌండ్ ఏదైనా ఉంటే సౌండ్ తీసేయండి. సో ఈ విధంగా వస్తుంది. ఇప్పుడు చూడటానికి బాగా కనబడుతుంది. సో ఈ విధంగా వస్తుంది. సో చూసారు కదా ఫ్రెండ్స్, వీడియోని ఎలా క్రియేట్ చేయాలో. వీడియో నచ్చితే కంపల్సరీగా లైక్ కొట్టండి అండ్ కామెంట్ చేయండి. కొత్త వాళ్ళు సబ్స్క్రైబ్ చేసి పక్కనున్న బెల్ ఐకాన్ను ఆన్ చేయడం మాత్రం మర్చిపోకండి. నా కోసం లైక్ అండ్ కామెంట్ తప్పకుండా చేయండి. సో ఆల్మోస్ట్ వీడియో కంప్లీట్ అయిపోయిందిగా. ఇప్పుడు షేర్ ఐకాన్ మీద క్లిక్ చేసి మంచి క్వాలిటీలో ఈ వీడియోని ఎక్స్పోర్ట్ చేసుకోండి. థ్యాంక్ యూ ఫ్రెండ్స్, థ్యాంక్ యూ ఫర్ వాచింగ్. నెక్స్ట్ వీడియోలో మళ్ళీ కలుద్దాం. అంతవరకు టేక్ కేర్. జై హింద్.